హలో ఫ్రెండ్స్, ఈ చలికాలం వర్షాకాలంలో ప్రతి ఒక్కరి ఇంట్లోనూ చిన్నపిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు ప్రతి ఒక్కరు జలుబు దగ్గుతో బాధపడుతూ ఉంటారు కదా. అటువంటి వారి కోసం ఒక మంచి 2 హోమ్ రెమెడీస్తో మీ ముందుకు వచ్చేసానండి. అందులో ఒకటి ఈ పసుపు గొమ్ములతో నేను మీకు ఇవాళ షేర్ చేసుకోబోతున్నాను. మన ఇంట్లో ఏదైనా ఫంక్షన్ కానీ లేకపోతే ఏదైనా పూజ కానీ మనం ప్రారంభిస్తున్నాము అంటే కనుక తప్పకుండా ఈ పసుపు గొమ్ముల్ని వాడుతూ ఉంటాము. ఇవి లేకపోతే మనకి పూజ అనేది ఇన్కంప్లీట్గా ఉంటుంది. సో తప్పకుండా ఈ పసుపు గొమ్ములు ప్రతి ఒక్కరి ఇంట్లోనూ ఉంటాయి కాబట్టి ఈ పసుపు గొమ్ములతో నేను మీ అందరికీ ఇవాళ జలుబు దగ్గుకి ఒక మంచి హోమ్ రెమెడీ అనేది మీ అందరితో షేర్ చేసుకోబోతున్నాను. ఒకవేళ మనకి ఈ పసుపు గొమ్ములు ఇంట్లో అవైలబుల్గా లేకపోయినా కానీ మనకి ఎక్కడ ఏ షాపింగ్ మాల్లో అయినా సరే టర్మరిక్ స్టిక్స్ అని అడిగామంటే మనకి ఈజీగా ఈ పసుపు గొమ్ములు అనేది దొరుకుతాయండి. సో ఈ పసుపు గొమ్ములతో మనము జలుబు దగ్గుకి ఎలాగా వాడాలి అనేది నేను మీకు ఇక్కడ క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తూ చూపిస్తాను. చూడండి, ముందుగా మనం స్టవ్ ఆన్ చేసుకొని స్టవ్ని సిమ్లో పెట్టుకొని పసుపు గొమ్ముని ఇలాగా కాల్చుకోవాలి. స్టవ్లో అయినా సరే లేకపోతే దీపం యూస్ చేసుకొని అయినా సరే ఇలాగ కాల్చుకోవాలి. ఇలాగ కాల్చిన తర్వాత మనకి ఇక్కడ పొగ వస్తుంది చూడండి. ఈ పొగని మనం ఎలాగైతే విక్స్ ఇన్హేలర్ని మనం నోస్ దగ్గర పెట్టుకొని పీలుస్తామో అలాగా ఈ పసుపు గొమ్ముని కూడా మనం నోస్ దగ్గర పెట్టుకొని ఈ పొగని బాగా పీల్చాలి. అలాగ పీల్చిన వల్ల మనకి జలుబు దగ్గు అనేది 1 డేలోనే బాగా తగ్గిపోతుందండి. చిన్నపిల్లలకి ఎలా వాడాలి అంటే ఈ పసుపు గొమ్ముల్ని దంచి మనం సాంబ్రాణి అలాగ ధూపం వేస్తూ ఉంటాము. అలాగా ఈ పసుపు గొమ్ములతో ధూపం వేయడం వల్ల చిన్నపిల్లలకు కూడా 1 డేలోనే తగ్గిపోతుంది. సిటీలలో ధూపం వేయడానికి కొద్దిగా కష్టంగా ఉంటుంది కదండి. అటువంటి వారి కోసం నేను ఇంకొక చిట్కా అనేది చెప్తున్నాను అనమాట. దానికోసం ముందుగా మనం స్టవ్ ఆన్ చేసుకొని స్టవ్ని సిమ్లో పెట్టుకోవాలి. అలాగే ఇలాగ ఏదైనా ఒక చిన్న గరిటె తీసుకొని అందులోకి 1 టీ స్పూన్ గీ తీసుకోవాలి. గీ బాగా మెల్ట్ అయ్యి ఇలాగ బాగా వేడిగా మరుగుతున్నప్పుడు స్టవ్ ఆఫ్ చేసేసుకొని మనం పక్కకు తీసేసుకోవాలి. ఇలాగ పక్కకు తీసేసుకున్న తర్వాత ఈ గీలో మనము ఒక 2 లవంగాలు యాడ్ చేసుకోవాలి. ఇలాగ లవంగాలు మనం గీలో యాడ్ చేసినప్పుడు ఆ వేడికి బాగా మరుగుతాయండి. సో ఇలాగ మరిగిన తర్వాత గీ అనేది బాగా వేడి చల్లారిన తర్వాత లవంగాలని తీసేసి మనము స్పూను తీసుకొని దాంతో ఈ నెయ్యిని చిన్నపిల్లలకి కొద్దిగా తాపించాలి. అలాగ తాపించడం వల్ల చిన్నపిల్లలకు కూడా 1 డేలోనే జలుబు దగ్గు అనేది తగ్గిపోతుంది. సో ఈ నెయ్యి ఘాటుగా ఉండదు కాబట్టి చిన్నపిల్లలు కూడా మారం చేయకుండా ఈజీగా తాగేస్తారు. సో తప్పకుండా ఈ 2 హోమ్ రెమెడీస్ని మీరు కూడా మీ ఇంట్లో ట్రై చేయండి. ట్రై చేసిన తర్వాత ఎలా అనిపించింది ఏంటనేది కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అలాగే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని నన్ను సపోర్ట్ చేయండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.